안녕. 나 이제 여기서 운동 언니를 찾아야 돼. 내가 오전에 집에서 방송을 켰는데 언니들이 모란시장에서 야방을 하고 계셔가지고 그래서 왔습니다. 이제 운동 언니랑 사우 언니를 찾으러 가야 되는데 나 근데 모란시장은 처음 와봐가지고 모란시장 구경 진짜 처음 와봐 살면서. 나 배고파. 근데 아침도 안 먹었단 말이야. 이쪽으로 들어가도 되겠지? 맛있겠다 맛있겠다. 칼국수? 나 칼국수 먹고 싶어. 미쳤다 미쳤다. 와 미쳤다. 칼국수 얼마지? 얼마인지 물어볼까? 2,000원보다 비싸겠다 당연히. 여기서 이제 운동 언니 어떻게 찾아? 여기서 운동 언니를 어떻게 찾지? 근처에 뭐 보이냐고? 칼국수집. 칼국수집 보여. 바닥에 하늘색? 표시된 곳? 근데 여기 하늘색은 다 표시돼 있는데? 여기 다 표시돼 있어. 표시가 안 돼 있는 곳이 없어. 그러면 일단 시장을 돌아볼까? 돌아보다 보면은 운동 언니랑 서우 언니 마주치지 않을까? 돌다 보면 아니야 마주칠 수 있을 거야. 그렇게 부정적으로 생각하면 안 돼 우리. 호두 과자도 있다. 호두 과자? 호두 과자 10개에 4,000원인데 나 지금 2,000원밖에 없는데? 블랙 결과는 3,000원. 3,000원. 구경은 나중에 하자. 나 칼국수 사장님 추천. 칼국수 얼마인지 물어봐야겠다. 사장님 블랙 결과네요. 플러스 2,000원. 나 이제 먹을 수 있는 거지? 7,000원 됐잖아. 먹을 수 있지? 블랙 결과는 마이너스 2,000원. 아, 사장님 칼국수 하나만 주세요. 오늘 오랜만에 또 이렇게 야방을 나왔는데 이렇게 밥을 먹게 해주셔서 너무 감사드립니다. 제가 또 칼국수를 너무 좋아해가지고 너무 먹고 싶어가지고 오케이. 언제 마이너스가 될지 모르니까 결제 먼저 해야겠다. 줄 서 있는 칼국수 팔. 그럼 바로 뒤 아니야? 나 언니 목소리 들었는데? 떡 있다. 사원이. 뭐야, 이 언니들 개 이쁘게 하고 왔네? 오랜만이야. 뭐야 이거 칼국수 맛있겠다. 뭐야? 안녕하세요. 아 맛있겠다. 우리 못 먹어. 왜 못 먹어? 우리 마이너스 포인트 가지고 지금 뭐 먹을 수가 없어. 마이너스. 잘 먹겠습니다. 일단 그냥 먹어. 예? 그냥 먹고 마이너스 포인트라고요? 진짜 제발 이게 무슨 잘 일이야. 먹겠습니다. 해서 뽑기 5장 뽑아줄게. 제발 제발. 여기 이체 있어요. 6,000원. 제거. 따로 계산이요. 같이 계산이에요. 뭔 소리야? 같이 계산해주세요. 뭔 소리야? 이 언니들 양아치네. 이 언니들 진짜 맨날 나만 괴롭혀. 묻어버릴 수도 없고. 지우야, 1415에 받기 전에 계산하래. 안녕히 계세요. 안녕히 계세요. 다음 기회에 뵙겠습니다. 바이바이. 안녕. 런. 아니 근데 내가 있잖아. 난 야방을 나올 때마다 느끼는 건데 왜 맨날 나는 야방만 나오면 도망 다녀? 3,000원 있으니까 우리 뭐 마시러 갈까? 언니 이제 어디 갈 거야? 식혜 한잔 사먹고 개구리 이해서 사가요. 개구리 먹으러 간다고? 나 개구리 스텝 받았어. 그럼 개구리 먹으러 가는 거 구경하러 가자. 형, 근데 개구리를 어디서 파는데? 개구리 따라하고요? 여기. 아니 은정 언니 개구리 튀김 먹는데 왜 나만 먹어? 먹을 건 같이 먹어야지. 징그러워. 은정 언니 화이팅. 저는 안 먹는데요. 저는 못 먹으니까요. 닭고기 맛이라고? 닭고기 맛이면은 그 생각보다 먹을 만한 맛이라는 거네. 다리 한쪽? 청개주면 다리 한쪽 먹을게요. 여기서 다리 한쪽 먹고 가겠습니다. 만약에 못 먹으면은 24시간 킵 오케이 콜. 어머! 그게 뭐야? 뭐야 그 냉동 치킨 굽는다고. 야 가까이 대고 싶어. 아니 튀김옷이 없잖아. 튀김옷이 없네. 야 이거 생긴 거 봐. 씨. 잠깐만. 이거 소스가 없어요? 이거 맛소금 찍어 먹어. 맛소금이요? 와, 잠시만. 문화 충격이라 가지고.
말을 잃었습니다. 아 진짜 이거 아니 먹어요. 이거 다 먹? 아, 다리 한 짝만 돼? 세상에 근데 다리 먹을 게 알 토마토 봐봐. 먹어도 인정이지? 없어. 나 진짜 아니야. 아, 이걸 어떻게 먹어? 영아 왜? 나 갑자기 과호가 올 것 같아. 주인 형아랑 나 할 수 있어. 나 할 수 있어. 김서우 도전? 다리는 할 수 있어. 다리 뭐 어려워? 도전? 맛있는데? 그래? 맛있는데? 아 이게 닭고기만 난다고 했었는데. 맞아. 닭고기만 난다고 이런 거지. 근데 이게 앞에 비려. 녹. 아이 비리자. 아우 퇴. 아이고 언니 컵떡해. 맛소금이랑 먹으래 맛소금. 지우 도전 안 해줬대요. 아, 방금 도전 왜 쳤어? 이거 어차피 다 어떡해. 먹어야 돼, 도전. 내도 빨리 먹는 게 낫다 그랬어. 싫어. 뽀뽀는 무슨 개푸야. 에이. 개구리 좀 먹어. 문희 오빠 일로 와 여기. 하나 더? 먹트나 먹으래. 아니, 아니야 진짜, 오빠 이거 진짜 줄게. 이따가 만나. 진짜 아니야.